23，看到歸，海陸鄉野傳奇，詹益雲。你識看到歸無？𠊎姐公識聽人講，義民廟清熱中元普渡時，係講麼儕敢鑽落燈篙下坐等，該當當誦經个和尚，佢家等个袈裟裡肚去，可以看得到鬼。𠊎姐公後生時膽當大，有擺佢鑽落該和尚个袈裟裡肚去。過後，佢摎人講，佢看到个鬼生到係仰般人。佢講佢看到當多鬼仔都來祭拜義民爺該兜尖人，毋過來看鬧熱个人裡肚竄來竄去。鬼當驚人吊到，總係閃來閃去。該兜鬼仔斯成尺高定定，逐個都用一支相思骨㧡兩粒米。和尚講該兩粒米係鬼仔一年个食糧。普渡拜過神个米，數量並無減少，不過斯無味無緒，煮好時當遽就燒忒，就係因為米个精氣分鬼仔吸收忒个緣故啊。鬼仔㧡走个係米該看毋到內涵肚个香氣，並無㧡走實質看得到个米。有兜鬼仔無頭那，有兜無手，有兜無腳，有兜斯一隻手，也係講斯一隻腳。該係因為義民廟个鬼仔全係相㓾斬死个。該量時相㓾毋係剁頭那，就係剁手剁腳，故所以看到个鬼，毋係斷手斷腳，毋就係無頭那。𠊎表老弟講佢頭那頂个天靈蓋無關塞，看到當多過身忒阿公阿婆阿伯該兜人个鬼魂，在佢面前行來行去，佢試著盡煩，毋想過看到該兜鬼魂，就去拜託老和尚摎佢个天靈蓋關忒。自該以後，佢就無過看到鬼魂咧。從細到大，聽過盡多人識看到鬼，像小里坑橋脣个水鬼，芎林山豬湖鬼麻辣个鬼魂，𠊎對門山人家屋後背个割雞鬼，全都講到有影有跡。一般人都知，死人个鬼魂屬陰，生人屬陽，陽盛陰就衰，陰盛陽就衰。這係天地間个至理。人到衰，陰氣就強，鬼仔就會乘虛而入，陽盛可削金，就像露水見到日頭就燥忒共樣。連鬼魂都驚，相對陰盛就欺陽，這係騙人得个事情。老古人常講，人莫到衰，浮水會夾歪。板定毋會有爭差。拄著鬼係當衰个事情，該係你運仔衰，正會拄著鬼。民國73年，𠊎運仔當衰，該年出了盡多事情。𠊎經營个合作社，原旦係借用學校个老宿舍，結果分學校撤銷使用資格。𠊎大个妹仔在運動場攀著背囊骨彎忒。該年𠊎擔任自然科科任先生，某班上課時，有隻學生仔毋守規矩。𠊎知厥爸𠊎惹佢毋起，𠊎毋敢處罰佢，就罵罵定定，還好毋使講打佢个手心咧。𠊎摎厥班導師講起這件事情，結果分厥級任先生打手心。該細人仔轉去投厥爸，講先生打佢，佢無照實講，毋敢講係級任先生打佢，佢講係𠊎打佢。厥爸當閼，也無問清楚，就告𠊎告到教育部，告到當時个省政府教育廳、立法院、國民黨中央黨部、新竹縣政府教育局，無摎𠊎告橫忒，絕對無放過𠊎。反正𠊎確實無打佢，上頭派人來調查，查無實證，事情就煞忒咧。𠊎摎佢無冤無仇，也毋識得罪著佢，毋知佢仰會恁閼𠊎。幾十年過後，該家長過身前，還滿哪仔摎人講，講該擺無摎𠊎告橫忒，實在還閼嚇，死都毋甘心。佢從來就毋知這件事情个來龍去脈。該種人，𠊎也難摎佢多講。該年𠊎餔娘對到失去忒，險險死忒去，1年之內，連連續續發生恁多事情，你講衰也毋衰。該年年頭就正過了年，𠊎轉老屋去看𠊎姆。該下晝，𠊎在新埔老屋，挷山行轉五龍，翻過龍澗，行下窩底，經過黃屋崁下該菜園脣个細路時，堵著兩個盡後生个細阿妹仔，看起來就乜差毋多成20歲。𠊎俚相堵頭時，無講話，就笑笑仔，點隻頭定定，毋知仰般，𠊎對這兩個細阿妹仔生到仰般，就連著麼个衫，到如今𠊎都還記到清清楚楚，就像昨晡日个事情樣。該兩個細阿妹仔，一隻發臭頭，滿頭个線，這一搭，該一搭。你愛知，民國70年後，早就無人發臭頭咧。另外个細阿妹仔，著个衫摎裙仔，係盡多年前个款式。這補一垤，該補一垤，該央時哪還有著補過个衫？何況該又係兩個靚靚靚个細妹仔仔，仰會有發臭頭，有著恁樣補過个衫？你試想想看，該毋係鬼嫲係麼个？自從堵著該兩個細阿妹仔了後，𠊎歸屋下大大細細，一年透天毋識有平安過。𠊎本人過到8番大，妹仔又攀著，餔娘人又呆到失氣險死忒。老古人講：「人無千日好，花無百日紅，福無雙至，禍不單行。」人毋好多衰，浮水會夾歪，一點都毋會爭差。人多衰時，陰氣重，鬼屬陰，物以類聚，會堵著鬼，該係自然个現象，閃乜閃毋離，毋使怨嘆啦。